สวัสดีครับผม สวัสดีพี่น้อง สวัสดีครับพี่น้องสู่ผู้สู่คน บรรยากาศยามมื้อแลงครับผม ลงมาขอบอ่างพี่น้อง ลงมาขอบอ่างมาเบิ่งเขาตกปลาส่งพนักงานแล้ว ก็เลยลงมาขอบอ่างครับผม มาชมทิวทัศน์งามๆ พี่น้อง ชมน้ำเนาะครับเนาะ เดี๋ยวถ่ายให้เบิ่งพี่น้อง บรรยากาศกะ บรรยากาศดีพี่น้อง บรรยากาศดี ไอ้นี่มันเป็น พี่น้อง เป็นป่าสะโหน่ครับผมนี่ ป่าสะโหน่ครับ ป่าสะโหน่ครับผม ป่าสะโหน่ แต่มีดอกของพี่น้องที่เก็บดอกมันไปอิหยัง ทอดใส่ไข่เนาะครับเนาะ ดอกทอดใส่ไข่ ทอดใส่ไข่ บรรยากาศยามมื้อแลงพี่น้อง คนก็จะมาตกปลา ปลากันหลายครับ บางคนก็มานอนคืนครับผม มาค้างคืน ค้างคืน น้ำมันบ่ขึ้นอยู่พี่น้อง ปกติน้ำสิลงมาบ่ได้เด้อครับ น้ำสิเต็มเบิดเลยนี่ นี่น้ำบ่ทันขึ้น สงสัยสิมาค้างคืนครับ พวกนี้ครับ อาจสิมาค้างคืน โอ้ เรือ เรือเขาเอาไปลงแพครับผม นี่เป็นเรือ แล้วก็เป็นแพปลาครับผม แพเขามาตกเบ็ดพี่น้อง มาตกปลา สิมาตกปลา บรรยากาศดีครับ พากันมาตกปลา ตอนเย็นๆ พี่น้อง บรรยากาศดี บางคนก็พาลูกพาเต้าลงมาเล่นน้ำครับผม ยามมื้อแลงเนาะ บรรยากาศ ปานทะเลพี่น้อง ทะเลน้อยก็ว่าได้เนาะพี่น้อง ทะเลน้อย ทางพุ้นก็เป็นเขาครับผม เป็นเขา เขา เป็นตาม่วนเนาะพี่น้องเนาะ พาลูกพาเต้ามาเล่นน้ำ เป็นตาม่วนพี่น้อง นั่นก็เป็นป่ายางครับผม ป่ายาง เป็นบรรยากาศดีครับผม ฝั่งพุ้นก็เป็นร้านอาหารพี่น้อง พุ้นร้านอาหาร ร้านอาหาร บรรยากาศขอบอ่าง ตกได้แต่เบ็ดครับผม พวกข่ายพวกหยังลงบ่ได้ พวกแหพวกหยังก็บ่ได้ครับผม ผิด คือว่าเพิ่นบ่ทันเปิดอ่างนะครับ ยังช่วงปิดอ่างอยู่ ครับผม คลิปนี้จบเพียงแค่นี้ครับ สวัสดีครับผม สวัสดีครับ